Okay, so we are doing this just because we want to do it. No one is actually helping us. And we are very, very new to this, so might not be that smooth. Okay, so our series is going to be premiere in 28 minutes, and I hope you guys are going to enjoy it and like it. And Sadia Javi Foy and Jimmy James will be joining us in 5 minutes. ค่ะก็อีก27นาทีนะคะซีรีส์ของเราจะออนแล้วนะคะก็โอ้ตื่นเต้นมากๆเลยนะคะมันน่าตื่นเต้นมากๆเลยอ่ะหวังว่าทุกคนจะสนุกไปด้วยกันนะคะขออนุญาตมาลองดูกันนะคะว่าวันนี้คุณเอมจะสวัสดีทำไมเสียงไม่ออกอ่ะหรือเสียงมันออกก็เราไม่รู้จริงว่างนะฮัลโหลโอเค so just for the rain check Can you guys hear him? Okay, this is very funny. We're so professional. ลองใช้ความสามารถทางการแสดงแบบว่าคุยกันไปเรื่อยๆนะคะการทำงานเป็นยังไงบ้างคะเหนื่อยไหมSo what would you say about the second season? Do you still have the wig with you? Do you still have the wig with you? The wig. You have it. Come on. ค่ะก็ตอนนี้ไม่เข้าใจเหมือนกันนะคะว่าทำไมเราไลฟ์กันแล้วเขาไม่มีเสียงเราก็งงนะคะไม่ใช่คนดูงงเราก็ต้องงงมากไฮ everyone it's ตื่นเต้นมากเขียนไหมเขียนลองกดอ๋อฮัลโหลเอ็มลองกดตรงรูปใหม่ได้ปะไม่มีหรอเจมี่เจม is unable to join นี่เจมหายไปไหนทำไมเจมี่เจมเอาใหม่เราลองกันอีกทีนะคะส
สวัสดีค่ะคุณแอนฉันเห็นเธอนะโอเคเราก็ไม่รู้จะพูดอะไรนะคะแบบซีรีส์ออนแล้วเราก็ตื่นเต้นมากแล้วก็ทีมงานทุกคนก็เต็มที่มากนะคะครั้งนี้เรามีผู้กำกับตั้ง1 2 3 4ตั้ง6 คนรอเจมมาแบบมาพูดด้วยพูดคนเดียวอีกแล้วAnd those who are looking forward to my life, you'll be seeing a lot of it in many, many ways. Okay. ทำไมเจมถึงจอยไม่ได้เอ๊ะ Can you hear? เฮ้ยได้ยินแล้ว Okay, I have to put on โอมเคาโอ้ my god Oh my you have to God. change the room yes it's 22 Sorry minutes for to go keeping you waiting so long. What would you say about this season? About this season, there's a lot more interesting because we didn't streaming on television. It's Netflix original, so it's Is there a lot of blood? Who's blood? There's no blood at all. There's no blood. This is like the fifth time that Jimmy Jim is unable to join the live. I don't know why. Oh my. Where is Jimmy Jim? Okay. Jim, where are you? Are you excited? Are you excited? ฉันถามเธอ Are you not as much as me? Of course. Yep. Hello. Hello.น้องเจม Hi guys Hi สวัสดีครับพี่เอ็มพี่เอ็มเพิ่งแบบมีเสียงแบบไม่นานมานี้ทำไมอ่ะเสียงเขาหายไปแบบต้องใส่หูฟังกูก็งงเป็นยังไงบ้างชีวิตที่ออสทำไมทุกคนดูแบบสดชื่นจังดีพระอาทิตย์วันนี้มีเมฆหน่อยก็เลยไม่เห็นแสงเท่าไหร่อีก20 นาทีจะออนแล้วถ้าตื่นเต้นมากเหมือนกันนะเนี่ยใช่ so ว้าวคนที่เข้ามาดูเหมือนจะเป็นแบบinternational fans like most of yeah. the people watching now is like international fans right yes so where you guys from hello สวัสดีค่ะพี่ I love how you say สวัสดีค่ะพี่ in English yeah. It's a loud get version It's so nice So what could everyone expect from you James in the series I don't know what to expect but how to say it? I think everyone would be surprised with the role that I got and we'll be surprised with what happened with Nanai right mm-hmm. because sorry I did a lot of things because I just came back to my hotel oh for you guys I have no I'm in Australia
shooting a movie, so I'm not in China. We miss you here. ก็อยากกลับไปดีบ่ว่ะอีกนิดนึงน่าจะเห็นแสงพ่อแม่จะหมดพี่เอมดูเหมือนจะหายหายไปนะอินเทอร์เน็ตน่าจะมีปัญหาหน่อยHi guys. Hi everyone. So in about 20 minutes, Girl from Norway season 2 will be released available on Netflix. Yeah. The whole 8 episodes? Yes. Right, wow. So good. So what episodes are you guys in? I'm at the first one. I'm in the first one.The first episode. เขาไม่ตอบเราแล้วเขากินกาแฟแล้วเขาเต็ม It's like, cause these are like the first series in 2 years, because I have been off in like this industry for like 2 years, and then this is the first one that I come back and yeah.Another one is like the movie that I'm shooting now with Ron Howard, Cuts in Lives. So maybe next year, I don't know yet. But I'm still waiting for that. ค่ะก็สำหรับแฟนๆชาวไทยนะคะจะติดตามชมคุณเจมี่เจมนะคะได้ใน EP 1แต่ว่าคุณเอมนะคะที่หายไปแล้วใน EP 5นะคะผมยังไม่เห็นคนไทยที่เข้ามาเลยนะครับเนี่ยมีเมื่อกี้มีคนบอกว่าให้แปลไทยให้หน่อยมีคนไทยเข้ามาไหมครับผมNot มีคนถามว่า release already no not yet in 15 yeah in 15 minutes ใช่ตื่นเต้นไหมตื่นเต้นครับเพราะว่าไม่ได้เห็นตัวเองเล่นมานานอาจจะเก่งกระเด็งเขินๆนิดนึงจริงสวัสดีครับที่นี่มีคนไทยเข้ามาแล้วคนไทยนะครับผมก็อย่าลืมครับผมบ่ายสองไทยบ่ายสองไทยก็สามารถดูได้ทุกตอนเลยก็คือถ้าเริ่มดูบ่ายสองไทยเนี่ยก็บ่ายสามสี่ห้าหกเที่ยงคืนจบพอดีใช่จบพอดีจบก่อนเที่ยงคืนอีกสี่ทุ่มเมื่อจบแล้วใช่ยาวๆไปเออแปดตอนติดก็ได้เห็นคุณเจมในชุดนักเรียนอีกแล้วเป็นหนุ่มแซ่บรอบนี้ I'm still a student like I've been a student for 7 years in the movie and series yeah มีคนถามว่า how challenging is this role คุณเจมHow challenging. I think my personally, when I got the role, I will dig down and like dig down to that character. How is he grow up? How his family and that is the part that I have to do more. Like you know.I can't say it right now, but after that, after the series on, I can say more. But and another thing I think is 2 years old, so I have to adapt myself something to like find something new to play in the series. Yeah, you know, you have to develop yourself in like every time.Every single day, and also in the movie, in the series, and every time that I got a role, I have to find something new to put it in the series. So it's quite hard, but it's not that hard. ก็ท่านันโนเป็นผู้ชายนะคะก็มีคนเดียวเลยตอนนี้เจมี่เจมเท่านั้นยืนหนึ่ง
เป็นไงบ้างร่วมงานกับผู้กำกับบอลฮอลเวกไม่ใช่พี่ปกป้องเดี๋ยววันนี้พี่ปกป้องก็จะมีมาพูดคุยด้วยเนาะใช่ๆเราแบบขายของกันไหมว่าเดี๋ยวเรามาอีกรอบเดี๋ยวมาอีกหลายรอบเลยวันนี้มาอีกรอบเลยวันนี้ก็จะแอคทีฟในแบบโซเชียลหน่อยๆนะคือปกวันนี้โชคดีนะได้เดย์ออฟคือที่จริงวันนี้นี่ได้ที่จริงจะไลฟ์จะมีชูตติ้งแต่ว่าเราได้เดย์ออฟก็เลยโชคดีแล้วก็เนี่ยได้มาคุยก็เดี๋ยวมีเกี่ยวพุ่งกับหลายๆคนเลยเกือบทุกคนเลยปะน่าจะแต่อันนั้นเป็นแบบเป็น private session แล้วก็เดี๋ยวจะมี session จะเป็นใน Zoom ในเพจของ James Cidadon Sword Pinyo คือเป็นเพจของ James J Fans ที่เขาทำมาก็จะไลฟ์ต่อไม่ทุ่มครึ่งสองทุ่มครึ่งแป๊บนึงผมงงเวลาแล้วเพราะผมเห็นว่าสองทุ่มครึ่งสองทุ่มเน็ตคิตตี้เหมือนจะพังๆนี่ขอโทษเน็ตเราอาจจะไม่ดีเท่าแนนโน please say oh ILY คือ I love you ใช่คือตอนแรกไม่รู้ว่า ILY at first I don't know what is ILY you know and then I'm like oh ILY I love you like what at first I read that Eddie what was ILYสรุปว่าสองทุ่มครึ่งเนอะเรามีไลฟ์ในเพจเธอสองทุ่มครึ่งเวลาไทยขอบคุณเจมส์เจแฟนเดี๋ยวเน็ตใครไม่ดีวะเน็ตเราหรือเน็ตคุณครับไม่รู้อ่ะไม่รู้เลยคุณเดี๋ยวกลับไปก็จะมีคะแนนโตนะครับผมที่ซินีมามิวสิกบาร์ที่จอร์จโฮเทลอารีซอยสิยังไงอารีใครถ้าโควิดหายแล้วคลายล็อกดาวน์แล้วก็เชิญมีคนถามว่าที่ออสกับเมืองไทยเวลาต่างกันเยอะไหม3ชั่วโมงครับผม3ชั่วโมงที่ออสเวลาเร็วกว่าซึ่งตอนนี้ก็4:50ก็เราจะมีคอนเทนต์ให้ติดตามกันไปเรื่อยๆนะคะจะมีไลฟ์ในเพจของคุณทางคุณเจมี่เจมเนี่ยแล้วก็จะมีพี่ปกป้องให้พ่วงกับเข้าด้วยซึ่งเราไลฟ์หลังจากที่ซีรีส์ออนแล้วเพื่อที่แบบจะได้มาพูดคุยกันถึงเนื้อหาในซีรีส์โดยที่ไม่นับว่าเป็นสปอยใช่อ๋อตะกี้พูดถึงทำงานกับพี่ปกป้องเป็นไงจ้ะเดี๋ยวเย็นคืนต้องได้พูดแต่ก็พูดคร่าวๆก่อนแล้วกันก็เป็นครั้งแรกที่ได้ทำงานกับพี่ปกป้องด้วยเนาะเขาค่อนข้างโอเพ่นนะก็ฟังอินพุตที่เราใส่เราค่อนข้างมีอินพุตเยอะอะไรเงี้ยก็จะมีภาพในหัวระดับหนึ่งแล้วก็จะมีเทคแบบเฮ้ยให้เราอินพุตไว้อะไรไปเงี้ยที่จริงประมาณนั้นก็เดี๋ยวเย็นนี้คงได้คุยในอินดีเทลมากขึ้นคุยในเรื่องตัวบทที่เราค่อยกันมามากขึ้นว่าเฮ้ยในตัวน้านายที่จริงอ่ะคือเรามีประเด็นเดี๋ยวตอนเย็นอยากให้ทุกคนไปดูจริงๆนะที่Facebook page James Cidadon Sword Pinyo เพราะว่ามันมีประเด็นที่เรารู้สึกว่าเราอยากพูดมากๆแต่ว่าพูดไม่ได้ตอนนี้ใช่ยังพูดไม่ได้ต้องปิดปากอยู่เยอะเยอะมากแล้วก็มันก็เป็นความยากที่เราทำเรื่องนี้นี่แหละทาร์เซเลตใช่ก็ so tonight we'll be having another live session with Pi Pok Pong the director for the first and the third episodes and also with Jimmy James and we'll be talking more in details in the series and about the episodes and all the characters and that's going to be around 8:30 Thailand time PM tonight ที่เพจไหน James Cidadon Sword Pinyo detail in Twitter.JMJ fans in the Twitter we'll tell you every detail yeah and, I hope you come enjoy those things to
อย่าง